హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నా పేరు రమ్య. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. బెల్ ఐకాన్ని క్లిక్ చేయడం ద్వారా నా ప్రతి వీడియో అప్డేట్స్ మీరు పొందవచ్చు. ఈరోజు మనం డిస్కస్ చేసుకోబోయే టాపిక్ తుమ్ము. అవునండి, మనకు తుమ్ములు రావడం అనేది ఆరోగ్యానికి మంచిదే. కానీ అదే తుమ్ము మనకు తరచుగా వస్తూ ఉంటే మాత్రం ప్రాబ్లం ఉన్నట్లే. మన ముక్కు రంధ్రాల్లో పేరుకుపోయిన రంపను, సూక్ష్మక్రిములను తుమ్ము ద్వారా బయటకు పంపించి మన శరీరం నుండి ఆ చెడును తీయడానికి శరీరం ప్రయత్నం చేస్తూ ఉంటుంది. కానీ ఆ తుమ్ములను అదుపు చేయడానికి మనం రకరకాల మందులను వాడుతూ ఉంటాము. దానితో తుమ్ములు తాత్కాలికంగా ఆగిపోయినా రొంప మాత్రం మన ముక్కు రంధ్రాల్లో పేరుకుపోయి రకరకాల ఇన్ఫెక్షన్లకు దారితీస్తుంది. ఇక జీవితాంతం ఈ తుమ్ములకు మందులను వాడాల్సిన పరిస్థితి వస్తుంది. కొందరికి మంచు తగిలితే తుమ్ములు వస్తాయి, మరికొందరికి వాతావరణం మారితే, ఇంకొందరికి దుమ్ము వలన, ఇంకొందరికి తాలింపు వేసినప్పుడు, సాంబ్రాణి పొగ వేసినప్పుడు, ఇలా చాలా సందర్భాల్లో మనకు తుమ్ములు వస్తూ ఉంటాయి. అయితే ఈ తుమ్ములను తగ్గించుకోవడానికి మందులతో పని లేకుండా సహజంగా తగ్గించుకునేందుకు నాకు తెలిసిన కొన్ని పద్ధతులను మీకు షేర్ చేస్తున్నాను. మరింకెందుకు ఆలస్యం, అవేంటో చూసేద్దామా? సాధారణంగా మంచినీరు తక్కువగా తాగేవారికి ఈ సమస్య ఎక్కువగా వస్తుంది. కాబట్టి ప్రతి ఒక్కరూ రోజుకు కనీసం 5 లీటర్ల నీటిని తప్పనిసరిగా తాగాలి. గోరువెచ్చని నీరైతే మరీ మంచిది. చల్లదనం మాత్రం అస్సలు పనికిరాదు. ఉదయం పూట స్పీడ్ వాకింగ్ కానీ, జాగింగ్ కానీ మీ వయసును బట్టి మీకు ఏది వీలైతే అది మినిమం 45 నిమిషాలు చేయాలి. వాకింగ్ కానీ, జాగింగ్ కానీ చేస్తున్నప్పుడు అస్సలు మాట్లాడకూడదు. శ్వాస మీద ధ్యాస ఉంచి శ్వాసను గమనిస్తూ చేయాలి. ప్రాణాయామం చేయడం కూడా మంచిది. అయితే ఇది జలుబు లేనప్పుడు మాత్రమే ప్రారంభించాలి. ఒకవేళ జలుబు కనుక ఉన్నట్లయితే ముందు తెలిపిన వ్యాయామాలు మాత్రమే చేయాలి. ప్రతిరోజు ముఖానికి ఏదైనా ఆయిల్ రాసుకుని 10 నిమిషాల పాటు ఆవిరి పడితే సరిపోతుంది. ఉపశమనం కోసం 2 పూటల ఆవిరి పట్టినా మంచిదే. ఆ నీటిలో ఏమీ కలపనవసరం లేదు. పంచదార, స్వీట్స్, ఫ్రిడ్జ్ ఐటమ్స్, కూల్ డ్రింక్స్ ఇలాంటి వాటికి దూరంగా ఉండాలి. మ్యాక్సిమం ఈ చిట్కాలతోనే మీ ప్రాబ్లం తగ్గిపోతుందండి. నాకు తెలిసిన విషయాలను మీతో పంచుకుంటున్నాను. మీరు కూడా ట్రై చేసి చూడండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.